안녕하세요. 어머, 저기 거울에 다 비친다가지고 제가 얼마 전에 무보관법 올렸는 거 그거 다시 랩을 비깁니다. 말라고. 자, 말라고. 여기는 무조청 만들라 하지. 무조청 만들기 위해서 어머, 쪼고시고 앉아있었다면 풍심아가 꼭 나왔는데 들었을랑가 모르겠네. 모르겠다. 영상 찍으려고 하면 하초가 크고 이칼려고 하면 자꾸 아이고 쪼고시고 앉아있으니까 요즘 나이가 드니까 관략근 좀 조절해서 안 되는 죄송해요. 죄송합니다. 자, 이제 무실을 이렇게 요래 예쁘게 자르세요. 요래 잘하죠? 백주부보다 못하지만 제가 오늘 친구하고 카페 가서 커피 한잔 하면서 얘기를 했는데요. 설탕 안 넣고 뭐 조청 같은 거 담는 방법이 없나 이러니까 아주 쉬운 방법이 있는데 이러더라고. 그게 뭔데? 이러니까 제가 꿀팁을 배워왔습니다. 저쪽 편에 가서 짜야겠습니다. 아이고 자꾸 일어날 때마다 자꾸 아이고 소리가 자꾸 나와요. 왜 이렇게 하는지. 자, 요거를요 방매가 들어갔노. 방매 잠시만요. 자, 요거는 녹젓기입니다. 녹젓기인데요 또 어디서 샀는겨 물어보지 마세요. 이거 옛날에 아주 오래전에 제가 아시는 분이 아니고 아는 사람이 줘가지고 얻은 거에 안 쓴다 해가지고 그래서 저도 어디서 샀는지 잘 몰라요. 이게 아주 정말 오래된 것 같은데 몇 년도 거지? 아이고 지랄하고 그런 건 안 봐도 된다. 빨리 이기나 해라. 중요한 건 안 적혔습니다. 자. 설마 이거 다 잘라가는 건 아니지? 그죠? 이거 다 짤 때까지 기다리려고 하면 엄청 오래 기다려야 되니까 요거 저거 어느 정도 짠 다음에 다시 보내드릴게요. 스톱! 심심하죠? 제가 넣는 거 이거 하는 거 한번 보세요. 아주 빠르게 제가 잘 하는 거 보여드릴게요. 일등주부 아까 그저 며느리 잘 봤다. 아이고 그 마누라 잘 오던데. 이 소리 하도록 빨리빨리 해볼게요. 밀고. 조용하지? 세상에다 저거 절이다 절 짜잔. 자, 이 정도로 무전만 이렇게 나왔습니다. 이렇게. 자, 그럼 이 물 가지고요. 자, 이걸 또 뭘 어떻게 해먹는 방법이 있을 낀데 이것도 생각해보면 있지 싶습니다. 일단 치워놓고 열심히 또 머리를 써야지 나옵니다. 그 다음은 뭘 하겠냐. 원래는 배즙으로 해야 한다고 다른 데서 가던데 세상에 원래는 없습니다. 원래는 광원래가 원래고 저희 집에는 배즙이 없고 사과즙만 있어요. 집에 있는 사과즙으로 한번 해볼게요. 사과즙 없으면 뭐 일단 집에 있는 거 아무거나 해도 되지 싶습니다. 어쨌든 이거는 액기스를 뺀 거니까 당도가 아주 조금 높을 거예요. 다른 거보다. 예전에 제가 뭐를 삶았더라? 고구마 ጭ거리를 삶아가지고 빡빡 끓여서 조청 만든 것도 있고요. 다른 것도 요거 재료 자체만 요거만 끓여도 나중에 다 끓이고 나면은 끝에 설탕같이
끈적끈적하게 꿀처럼 그렇게 남아요. 근데 제가 조금 더 맛있게 하기 위해서 사과즙을 한번 넣어볼게요. 사과즙. 그러면 조금 전같이 이렇게 녹즙기가 우리 집에는 없어요. 그럼 어째요? 그럼 여기다가 아이고 금방 머리 묶었더니 배가 불러가 조금씩 앉아서 숨을 못 쉬겠네. 여기 무 넣고 사과즙 넣고 갈아갖고야 갈아가지고 면보에다가 짜면 됩니다. 물만 쫙 짜가지고 이렇게 하시면 됩니다. 그러면은 이게 몇 컵 정도 되겠어요. 그럼 뭐 냄비 높이가 요만큼 되니까 1대1로 하면 한 요만큼 하면 되겠지. 요만큼 1대1로 하세요. 우야든지 간에 요만큼 또 요만큼 또 똑바로 비벼야지. 요만큼이 뭐 꼭 하실라고. 요만큼 하나 크겠지가 빨리 뿌려야 된다. 고객님 화내신다. 둘 셋 넷 다섯 여섯 일곱 아까 요만큼 했지. 여덟 손에 첩벌러 죽겠는데 빨리 안 하고 뭐하러 가시다 또. 요 정도 되면은 아까 요만큼 했으니까 요만큼 1대1 된 것 같아요. 한 개 더 넣을까? 한 개 더. 찝찝하면 한 개 더 넣으면 되고 안 찝찝하면 한 개 더 넣으면 되고 그렇습니다. 맞지? 이래가지고야 가입시다. 가스레인지 불을 켭니다. 처음에는 센 불로 세게. 자, 뚜껑은 닫지 말고 열어둡니다. 자, 물 최고로 세게 해놓았습니다. 최고 세게. 자, 끓을 때까지 그대로 둡니다. 아무것도 안 하면 됩니다. 가셔서 TV 보세요. 꼭. 자, 이거는 조금 전에 무시 건더기입니다. 무 건더기. 자, 이거는 또 가만히 생각해 보니까 무밥을 한번 해볼게요. 자, 살을 불린 겁니다. 살을 불린 거. 쌀이 너무 많을 것 같아. 이렇게 하셔서 퓨전 요리. 살도 풀렸고 무에도 또 물이 있으니까 물을 좀 많이 잡지 않고 해볼게요. 차박차박하게 해서. 자, 여기 가스불 올려보겠습니다. 가스불. 자, 여기는 밥하고 저쪽에는 여기는 무밥, 여기는 무조청 만들어 볼게요. 이래 바글바글 끓어서 끓습니다. 그러면 끓으면 그대로 두세요. 이거 왜 이러지 하시고 당황하지 마시고 안 넘치면 그대로 두시면 됩니다. 냄비는 조금 큰 걸로 해주셔야 됩니다. 보세요. 이렇게 막 끓으니까 넘치겠죠. 넘치니까 그대로 두시면 돼요. 자, 거품 이런 거는 조금 걷어 줄게요. 한번 부르르 끓더니 깔아앉고는 이제 다시는 끓으르 끓지 않아요. 나중에 마지막에 여기 나오면 끝에 또 타더라고요. 그래서 조금 끓여내릴게요. 자, 그대로 센 불에 계속 그냥 둡니다. 바글바글 끓 때까지.
끓을 때까지가 아니고 계속 바닥에 쫄릴 때까지 놔두세요. 자, 어느 정도 조금 아직 더 졸여야 됩니다. 계속 센 불로 두세요. 제가 맛을 한번 볼게요. 아이고, 엄청 달아요, 엄청. 제가 1대1 넣었는데 이렇게 단데 다 졸이고 난 뒤에 다시 맛을 알려드릴게요. 무시밥이 다 됐나 한번 볼까요? 짜잔! 무시밥. 오, 무밥 아주 잘 됐어요. 누룽지까지 노릇노릇. 와우, 대박. 놔둬라. 시끄럽네. 자, 무 남은 걸 뭐 버려요? 이러실까봐 제가 또 무밥을 했습니다. 양념장 넣어서 살살 비벼 먹으면 되실 겁니다. 무 냄새가 솔솔 나는 게 지렁 양념장 만들어서 드시면 될 것 같습니다. 무밥 끝! 남편하고 저하고 소화가 잘 안 돼서 요즘 요 무밥을 먹으니까 너무 좋다고 하네요. 소화 안 되시는 분 요 무밥 해서 혹시 나이가 또 드신 어르신들 계시는 분들은 이렇게 무밥해서 드시면 굉장히 좋을 것 같아요. 아주 추천해 드립니다. 자, 이렇게 다 하고 난 뒤에 거품 일면 이때부터 젖어 주셔야 됩니다. 딸 계속 젖으세요. 어느 정도 이게 방울이 사자 눈깔만큼 뻥글뻥글해질 때까지, 사자 눈알 뻥뻥 일어날 때까지 불을 약간 줄여주시고, 너무 많이 졸이면 나중에 진짜로 이게 너무 딱딱해서 이게 숟가락이 안 들어갈 정도로 되니까 약간 거품 나면 꼴쭉할 정도로 이렇게 정도로 해서 불을 끄세요. 불 끄면은 식으면 냉장고 놓으면 더 딱딱해지거든요. 자, 이제 왕방울만한 거품이 뽕뽕 일죠? 그러면 겁니다. 왕방울, 원방울 자매. 자, 이제 식히세요. 불 끄고 식힌 농도입니다. 조금 더 뻑뻑한 걸 원하시면 조금 더 끓이시면 돼요. 제가 냉장고에 하루 넣어 놨다가 또 꺼내 볼게요. 냉장고 하루 지난 농도입니다. 요 정도 물기입니다. 요거 요리하실 때 넣어 드셔도 되고 아니면 그냥 드셔도 되고 물에 타서 드셔도 되고 여러 가지 설탕 대용으로 사용하시면 돼요. 한번 먹어볼게요. 후루룩 짭짭짭. 너무 맛있어요. 10살은 젊어지는 것 같아요. 제가 요거 알려드릴게요. 지금 효능을 좀 알려드릴게요. 무의 효능은요, 소화 효소가 풍부해서 위를 튼튼하게 해주고 혈액을 맑게 해준다고 해요. 그래서 무밥을 먹으면 소화가 잘 되나 봐요. 특히 폐, 기관지에 좋은 무는 기침을 가라앉히고 가래를 삭혀주는 데도 좋고요. 조청 또한 소화 효소가 풍부하고 달지만 칼로리가 낮고 해독 작용을 해준다고 합니다. 자, 시청해 주셔서 감사하고요. 구독, 좋아요, 알람 해주시면 더 많은 정보 올려드리겠습니다. 고맙습니다.